ఫ్రెష్ ఫ్రూట్స్ తినండి, అంటే సీజనల్ ఫ్రూట్స్. మార్కెట్లో ఏది రేటు తక్కువగా ఉంటుందో దాన్ని తినండి. ఎక్కువగా రేటు ఉండేవి ఫారిన్ ఫ్రూట్స్, ఇవన్నీ కోల్డ్ స్టోరేజ్లో పెట్టి పెట్టి కుళ్ళి ఉంటాయి. లోపల పైన బాగానే ఉంటుంది, లోపలంతా కుళ్ళి ఉంటుంది. అవి తినొద్దు. విటమిన్ డి, B12, ఐరన్, కాల్షియం సప్లిమెంట్స్ మీ డాక్టర్ యొక్క అడ్వైస్ ప్రకారం తీసుకోండి. సొంతగా మీరు తీసుకెళ్ళి తినవద్దు. ప్రతిరోజు పడుకునే ముందు బ్రష్ చేయండి. గోరువెచ్చని నీళ్ళలో సాల్ట్ వేసి గార్గిలింగ్ చేయండి. ఆల్రెడీ మీకు రెస్పిరేటరీ ఇన్ఫెక్షన్ ఉండేవాళ్ళు మంచి ఆవిరి పట్టండి, గార్గిలింగ్ చేయండి.